นี่ครับเพื่อนมาแล้ว bit too mixed to be เอาไปแล้วก็นะครับเนาะวันนี้คือแบบอากาศดีมากๆเลยนะครับอากาศดีมากเลยเนาะเป็นวันที่แบบสดใสแดดส่องนะครับแดดส่องอากาศดีครับเพื่อนน่าจะเดินทางมาแล้วนะครับเดี๋ยวผมจะพาไปดูนะครับเดวิดเนาะก็กำลังทำอะไรนะครับ What are you doing right now Happy Melbourne Cup Day I am making some snacks to go with drinksWhat snack? What is this snack? Well, I've got cheese, two sorts of cheese, soft cheese, hard cheese, some olives, some different meat, ham, salami, and that is Spanish ham. ใช่นะครับเนาะ And some French bread, and I'm going to make some little things to just be able to eat quickly. Okay, so you're going to cut bread right now. Yes, I'm going to cut the bread. Why it looks so beautiful, this one? ทำไมดูสวยจังเลยWell, this is made by the bakery, not by me. When I make it, it doesn't look like this, I know. And it's a French baguette. This one, yeah? French yes. baguette. Yes. Copy. That's it. Okay. Yeah. Today is like, the weather is good. Hot day today. It's warm. It's going to be 30 degrees. The hottest day. 28. What's going on over here? I'm making my little snacks.So snack. ก็มีชีสนะครับมีชีสแล้วก็ cheese and ham that one อันนี้ cheese and ham นะครับมาดู cheese and ham เนาะก็มีอะไรครับเป็นแบบสไตล์ฝรั่งสไตล์ฝรั่งกินฝรั่ง eating like western yes วันนี้คือไม่มีอาหารไทยนะครับ it's no Thai food you're not doing Thai food okay ไม่มีไม่ได้ทำไม่ได้ทำวันนี้คือแบบฝรั่งอย่างเดียวเลยแบบนี่เนื้อดิบนะครับอันนี้ก็จะเป็นเนื้อ I think this is dry meat is raw yeah it's smoked I think เป็นรมควันนะครับก็เป็นรมควันนี่ก็เป็นมาจากของสเปนเลยนะครับก็บอกเลยว่าเป็นของ product of Spain นะครับอันนี้อร่อยอยู่ผมชอบนะของ Spanish support the Spanish yes อันนี้ก็จะเป็นออลิฟออยล์นะครับออลิฟเป็นมะกอกเนาะมะกอกแช่น้ำเกลืออะไรต่างๆนั่นแหละมะกอกดองนี่เดวิดยูแคนคุกอะ professionalMake it look nice. ทำเป็นไหม Can you do that? What's that? Can you do that? Professional? Professional. 28องศาครับเห็นว่าใส่เสื้อแบบแขนสั้นนะครับวันนี้ไม่พอดีเพื่อนฝรั่งนะครับจะมาเนาะเพื่อนฝรั่งจะมาแล้วก็มีเพื่อนคนไทยด้วยครับก็เขาก็เป็นแฟนกันนั่นแหละก็เหมือนกับผมกับเดวิดคล้ายกันนะครับก็ได้ให้เดวิดทำขนมปังก่อนนะครับก็จะมีนั่นแหละก็คุยมั่วมอยกันนะครับไม่มีอะไรมากนะครับเป็นวันหยุดนะครับวันหยุด So what are you doing right now? I finished one plate of little snacks ก็เป็นชิ้นหนึ่งเนาะเสร็จแล้ว I'm going to put those in the fridge You think? Alright, no, no, maybe I'll leave it outside I'll leave it out here, okay ก่อนครับลืมสวัสดีสวัสดีด้วยนะครับสวัสดีด้วยนะครับDon't film the fly. ขอกินกันเชียร์นึง Hungry? มีอยู่ข้าวข้าวไม่มีมีแต่ขนมปัง I put some salami on this one, maybe. So, some salami. Let's see if I can get some salami on. One. Yeah.Oh, it's smell the mushroom and truffle in it. Can you smell that? Can't smell it on video, obviously. No. Hot, mad. Strong. This one. Kind of. What should we put on this one? Shall we put cheese with it, or shall we put?You just put tomato on maybe. Wait, นะครับแต่แบบถ้าดิบทำดีกว่าพอดีเขานานๆจะแบบทำเป็นสแน็คนะครับเป็นฝรั่งนะครับเป็นสายฝรั่งเลยแล้วก็ warm day and วันนี้คือต้องเปิดแอร์ I say we have to use aircon เปิด aircon already yeah ใช่พอดี28องศาเนี่ยครับแล้วแบบมันร้อนแห้งๆOkay, I'm going to put a bit of cheese on this. นี่นะครับไปดู
จะร็อกนิดนึงนะครับ It's a little bit messy today. It's colorful though. It's colorful. It's meant to be colorful. Okay. Like that. Yeah. Like that. ก็นะครับถ้าเพื่อนๆยังไม่ติดตามช่องนะครับก็อย่าลืมนะครับติดตามช่อง MRC ด้วยนะครับก็หลังจากคลิปนี้นะครับก็จะเป็นช่วงหน้าเริ่มหน้าร้อนในตึงรีบิดซัมเมอร์สุดเนี่ย Well like today ใช่นะครับวันนี้ก็เป็นแบบซัมเมอร์คือหน้าร้อนเลย First day in a long time นานๆจะเป็นอากาศอย่างนี้ส่วนมากจะเป็นแบบ20กว่าองศาครับ 20 something degree or 18 degreeวันนี้คือแบบ28องศาเลยนะครับพอใช่ไหมนี่นะครับ Anything else? It's 20ก็20ชิ้นนะครับมี25 of those each ก็กินประมาณ5ชิ้นถ้า yeah ถ้าไม่พอ I think if not enough ถ้าไม่พอก็ทำอย่างอื่นต่อIf not enough, we can do something else. We can make a little bit less bread. No, I do. Are you happy? Some biscuits. Happy, man? Yes, I'm happy with those. No. Okay. Okay, ครับ นั่นแหละเดี๋ยว Clear up a bit. ปิดนิดก่อน The short ear bit in there. Cover that up. Ow! My olive fell off. How do I do this?I should put some of that on those as well. Yeah. Give them hard. Just leave it. Just a tiny bit. Yeah, like that. Yeah. But in the middle, salad. Yes. Okay. All right. Now we can cover those. Good. No, put all these things away. What? Why? Eat the rest of it. Why? I'm hungry. Good, man. Good. Good. ไม่ได้ช่วยเพื่อนเลยไม่ได้ช่วยเดวิดนะกินอย่างเดียวนานๆจะแบบกินแบบฝรั่งนะครับอร่อย right ก่อนครับเพื่อนจะมาแล้ว fantastic hello นี่ครับเพื่อนมาแล้ว a bit too mixed to be เอาเองไปละไกลมองไม่เห็นWasn't well. ฟังแล้วถึงคือแบบหา Not well, boy. หาแล้วชักโครก Looking for toilet. คือแบบคืออย่างเงี้ยเลยแบบ I don't know what you put in those cocktails. แบบอย่างเงี้ยแบบโอ้แบบหมดเลยแบบ Melbourne Cup. Yep. What we doing in Melbourne Cup? The horse race. Horse race. ยังไงบ้างวันนี้วันนี้วันอะไรวันอังคารเมลเบิร์นคัพนะครับวันนี้เนาะก็นั่นแหละก็คุยกันประมาณเพิ่งจะเริ่มเนาะ3 โมงครับก็ปกติไปเชียร์แข่งมากันต้องแต่งตัวสวยๆใช่จริงๆต้องแต่งตัวแบบที่เขาใส่หมวกกันแบบให้มันเลดี้อ่ะที่แบบใส่หมวกแล้วใส่สูทใช่ผู้หญิงต้องมีหมวกสวยๆขนนกเออใช่ใส่ขนนกเสียบเนาะแต่แบบนั่นแหละแต่เป็นนี้คือแบบว่าตอนแรกปีนี้ตอนแรกปีนี้เขาเหมือนนะจะแคนเซิลนะจะไม่แคนเซิลคือแคนเซิลพวกผู้เข้าชมใช่แต่แข่งม้าไม่เป็นไรแข่งม้าแบบไม่มีคนดูก้อนครับก็นั่นแหละวันนี้เพื่อนก็มาประมาณกี่ชั่วโมงอ่ะมาถึงนี้11 โมงครึ่งเสร็จ11 โมงครึ่งสามสี่ชั่วโมงนะครับก็หลังจากนี้หรอเพื่อนก็ต้องกลับไปที่ Where you stayอามาเดลนะครับก็ประมาณ 20 minutes by train 20กว่านาทีนะครับนั่งรถไฟนะครับก็ขึ้นถ้าไปนั่งรถแทรมก็ประมาณสัก30 40จากที่นี่ใช่แต่นั่งรถแทรมอ่ะ15นาทีแรกแล้ว20นาทีแรกนี่คือแบบโอ้โหช้ามากแต่ช่วงนี้ไม่ค่อยมีคนใช่ก็ครับ
นั่นแหละ are we going yes we're going are you happy to go now yeah yeah okay นั่นแหละครับ one we've shared so I'll throw that away ก็นะครับหวังว่าทุกคนจะชอบคลิปนี้นะก็เป็นคลิปสั้นๆนะครับไม่ยาวเท่าไหร่ประมาณไม่กี่นาทีครับนั่นแหละเดี๋ยวเราไม่รู้จะเจอกันอีกวันไหนไม่รู้นะ no one's got it ก็บอกว่าจะมีนัดกันไม่รู้แหละ the new south wales people ยังไม่รู้มีอาทิตย์หน้าโอเคนะมันมีใช่ไหมแต่ยังไม่รู้เลยว่าหยุดก็จะมีคลิปเก่านะครับคลิปเก่าที่แบบว่าไปเจอเพื่อนแล้วก็จะมีการ์เด้นเนาะก็จะมีสวนนะครับแล้วก็จะมีแมว not yesterday the city looked quite busy when we came to visit this is our yeah like not real busy yeah mine now ใช่ไหมมันจะหมดแล้วเนี่ยอ๋อลืมใส่น้ำแข็งเอา That's very good นะครับมีแมวด้วย It was nice นั่นแหละมีแมวแมวของเพื่อนนั่นแหละแมวของเบนก็น่ารักอยู่นะครับเลี้ยงแมวชอบเลี้ยงแมวโอเคครับนั่นแหละถ้าเพื่อนชอบคลิปนี้นะครับก็อย่าลืมนะครับกดติดตามกดไลค์กดแชร์ให้ช่องผมด้วยนะครับช่อง MRC นะครับเดี๋ยวเราเจอกันครั้งหน้ากันนะครับสวัสดีครับ